আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, আজকে আমরা সিলেটর সব ইউটিউবার সকলে মিট আপ করমু। আজকে আমরা meet up blog অইবো। সিলেটর সব ইউটিউবার্স, সব ভাই ব্রাদার সকল আজকে আইবা মিট আপ করার লাগিয়া। সো আমি এখন যাইরাম আমরা জাকারিয়া সিটি। সো সব অনো আইবা, আর অনো সবে মিট আপ করমু, আর সুন্দর সুন্দর করিয়া সবে একটা করি ব্লগ করমু। সো লগে থাকবা, সারা ভিডিও দেখবা। আর অবশ্যই আপনারা যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেল আপনারা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। আর পাক্কা কয়দিন ধরি ভিডিও দিতাম পারলাম না, বিকজ বেমারে আমার পিছ ছাড়ের না। সো আজকে থাকি আবার স্টার্টিং করলাম। সো লগে থাকবা, সারা ভিডিও দেখবা। আর অবশ্যই কমেন্টস করে কইবা যে আজকে আমরা মিট আপ কিলান অইছে। সো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে আমরা আছি জাকারিয়া সিটির। আর এখানে সব অইছইন YouTuber, Sylheti content creator, কেউ আছইন রুস্টার, সব মোটামুটি আমরা আছি। আর আজকে মিট আপ কররাম। সালামু আলাইকুম গাইস, খুব ভালা লাগে আসলে। সিলেটি আমরা সব ভাইয়াইন অকল আইছইন, আর ছোট ছোট বড় ভাইয়াইন যেমন আসাদ ভাই, আসাদ ব্লগ, তো সব আইছইন, খুব ভালা লাগে আসলে সবর লগে মিট অইয়া, কারণ এখনো মিট অইছে না, তারা ফার্স্ট মিট, তো খুব ভালা লাগে আসলে। আমরার লগে থাকবা, আর অবশ্যই আমরার চ্যানেল সাবস্ক্রাইব করি রাখবা, আমরার আসাদ ভাই চ্যানেলটা, আর তো লগে থাকবা ভিডিও। আর অবশ্যই ফান বাইট চ্যানেলটা অবশ্যই সাবস্ক্রাইব করবা। 06, অবশ্যই সাবস্ক্রাইব, আমরা সিলেটি সবার চ্যানেল সাবস্ক্রাইব করবা। আসাদ ভাই আমার আসলে আমি খুশিতে আপ্লুত, আমার ভিতরে ঢেউ খেলার, কারণ আসাদ ভাই ব্লগ আইছে। গর্বে গর্ভবতী জিরা। যাতে নস্টালজিক কথাবার্তা হুনতে চায় না। হুনে হুনে আর কি করবে? নূর ভাই, কিছু কন, কুনটা কবেন নি আপনি? আমি বলিতে চাই, আমি সিলেটে এই চিপা চাপা দিয়ে এসে গেছি। আপনি করছেন? আমি করছি। আমি এবায়দি হামিয়ে এসেছি এই আসাদ ভাইয়ের ব্লগের ভিতরে। তো, আর ইবায়দি অনিক ভাই আইছইন, তো আমরা অনিক ভাইরে স্বাগতম জানানির দরকার। তো অনিক ভাই, আমরার সিলেটর ভবিষ্যৎ, অনিক ভাই। আমরা সব সিলেটর ভবিষ্যৎ, সব। ভালা অনিক ভাই। ও তো। আমি বাজার ভালা আছেন ভাই? সিলেট। জি না, জি না। তারপর সব আছইন ইনো। ভিডিও স্টার্ট দিছি। সবর মুখ একবার একবার করি দেখিলাও। জি। সবর মুখ, হাই। সবর মুখ দেখিলাও একবার করিয়া। অনিক ভাই সাহেব তো আছইন। সবর মুখ। ভাই, আসলে আপনার লগে মাতি। Hi, what's up? Mohammad Nazmul. Okay, thank you. আসলে আজকে আরেকটা জিনিস হলো, অত বৃষ্টি দিছে, আজকে গরম দিয়ে। আজকে আমরা আইছি না মিট আপ করার লাগিয়া, আসলে খুব খুশি লাগে, সবরে একলগে পাইছি। আর অবশ্যই আপনারা সবে সবার চ্যানেল সাবস্ক্রাইব করবা, দেখবা ভিডিও, আমরার লগে থাকবা, আমরারে সাপোর্ট করবা, যাতে ইনশাআল্লাহ আমরা আপনারার আগামীতে এর থাকি বড় ধরনর মিট আপ আপনারা আইতাম পারি, এর থাকি বড় ধরনর কমিউনিটি আমরা গড়তাম পারি, সিলেটর YouTube community. So লগে থাকবা, সারা ভিডিও দেখবা, আর প্লিজ অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না, আর ভিডিও স্কিপ করবা না, সারা ভিডিও দেখবা। সো ভিউয়ার্স, দেখতা পাররা, আমরার লিটল ইউটিউবার, নাম কিতা তোমার চ্যানেলর? Unity club. Unity club. সবে সাবস্ক্রাইব করবা, সাপোর্ট করবা, আগামীর ভবিষ্যৎ। কিছু কইতায় তুমি? সবে আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করি। Thank you. ভালা নি? ভাই, ভালা, ভালা আছইন, কিতা খবর? এই ভালা। অবশ্যই। মা বলো, ইয়োর নাম জানি কিতা? Science dam. Science dam. এই গাইজ, এখন আমরা আছি আসাদ ভাইর কান্দাত। তা আসাদ ভাই, আমরার চ্যানেলর উদ্দেশ্যে কিছু কউক্কা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স। প্রিয় ভিউয়ার্স, আমরা সবর আজকে ইনো মিট আপো আইছি, আমরা সব ইনো সিলেটি YouTube community, YouTube content creator, blogger. আপনারা সব আমরার লগে থাকবা, আমরারে সাপোর্ট করবা, আমরার ভিডিও আপনারা বেশি বেশি করি দেখবা। সো গাইজ, এখন আমরা আছি আসাদ ভাইর, কি? আসাদ ভাইর লগে আছি, তো আমরা এখন আসাদ ভাইর লগে মাতমু এবং তানরে দেখা যাক, তান লগে কিছু মাতমু, তান লগে। সো তাইন অনো খাড়াইছো, তাইন ব্লগ করা। তো ভাইয়া, আমার চ্যানেল সম্পর্কে কিছু কইবা অবশ্য। আর অবশ্যই আপনারা রায়ান ব্লগস আপনারা সাবস্ক্রাইব করবা, সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। আর সব সময় ভিডিও দেখবা, ভিডিও শেয়ার করবা। সো গাইজ, এখন আমরা সেলিব্রিটি ভাই আসাদ আহমেদ না, না, ভাইয়ের লগে, তো ভাই, আমি না ভাই, সেলিব্রিটি না ভাই, সেলিব্রিটি ভাই, সেলিব্রিটি। সেলিব্রিটি বলতে কোনো জিনিস কিচ্ছু নাই ভাই। সব আছইন ভাই ব্রাদার, সব আছইন ইনো, কেউ না নাই, সব আছইন। ভাই, আমার আইতে চাইলেন না, ম্যাডাম, এই আমার গেছি। অবশ্যই ভাই। ভাই, চ্যানেলর নাম? ওয়াহিদুল গালিব ব্লগস। ওয়াহিদ আলী ব্লগস। ওয়াহিদুল গালিব ব্লগস। ওয়াহিদুল গালিব ব্লগস। সো অবশ্যই আপনারা সবে ওয়াহিদুল গালিব ব্লগসটা চ্যানেল সাবস্ক্রাইব করবা। খালি juice juice blog পাইবা। আর ভাইর চ্যানেল তো বুঝরা তো কিতা ব্লগ পাইবা আপনারা। আসাদ আহমেদ ব্লগ, সবর আগে আমারটা। আগে ভাইরটা, এর পরে আমারটা বালা। সমস্যা নাই। তো লগে থাকবা। কার চ্যানেলর নাম কিতা বা কই দাও। আরিফুল হক শাহী, সুফিয়ানস ব্লগ। আর? দীপস ব্লগ, দীপস ব্লগ। সবর চ্যানেল সাবস্ক্রাইব অইতো নি? ভাই, ভাই, অইতো, অইতো। ভাই, ভাই, আমি ভুল কইলিছি ভাই। আমার চ্যানেল হলো মোহাম্মদ নাজমুল ভাই। বুঝছইন নি? আমার চ্যানেল দীপস ব্লগ, সবাই আমার চ্যানেলটা সাবস্ক্রাইব করবা। সবে আমরা সবর চ্যানেল সাবস্ক্রাইব করতে ভুলবা না। আপনার subscribe, like, comment, share আমরারে অনুপ্রেরণা যোগায়। So must be আপনারা সবে সাবস্ক্রাইব করবা। ভালোবাসা অবিরাম। ভালোবাসা অবিরাম। এগিয়ে যাও, দূরে যাও, পাশে থাকো, কাছে থাকো। হয় ভাই। পাশে থাকলে পাশে পাবে। আচ্ছা, সবে খালি মুখ বন্ধ, নালে গুড়গুড়ি, গুড়গুড়ি, গুড়গুড়ি। আমি একটা গান কইতাম আছলাম, সিলেটি গান। আও, এখন আমারটা। সো, আজকের পরে আমার সাবস্ক্রাইবার আরো 10,000 বাড়বে, কারণ আমি শিওর মিস নাই। আপনারা দেখতে পাররা এখন আছইন জনিস ব্লগ, তো সিলেটর। বাট ভাই, আপনার গিম্বল তো আমার কথা মনে নাই, উপরে থাকি এখানে। আমি আর নিচে দি, উপরে থাকি ভাই। First YouTuber. ও ভাই, ওগুলো নিচে নামিয়ে ধরো, আমার কল্লা দেখা যায়। সিজে দিন। বহুত পরিষ্কার লাগে ভাই, দামি ক্যামেরা বুঝো। সো, আপনারা দেখতে পাররা সিলেটর ফার্স্ট ব্লগার জনিস ব্লগ, আমরার লগে আছইন এখন। সো, সিলেটর সবর, কিতা কইতাম? অনুপ্রেরণা, উৎসাহিত। তানরে দেখি সব উৎসাহিত হইছইন ব্লগ করার লাগি। আর জনিস ব্লগ সিলেটর এমন কথা না, আছে না, সবই চিনে। কেউ চিনে না ভাই, অবশ্যই আপনারা সাপোর্ট করবা। বাট তাইন প্রতিবার ইউটিউবিং করাত গিয়া ধাক্কা খাইন। বারে বারে দুষ খাইলাইন। দুষ খাওয়ার পরে কিন্তু হার মানছইন এখন না। দুষ খাইয়া হুশ ফিরছে ভাই আমার। দুষ খাওয়ার পরেও কিন্তু ভাই হার মানছইন না। বারে বারে তাইন মানে এক ধাপ আরো আগুয়ে গেছইন। Yes. তো আপনারা সব তানর লগে থাকবা, আমরার লগে থাকবা। আসাদ ভাই চ্যানেলটা সাবস্ক্রাইব করবা, নুরুল আমিন জনি সাবস্ক্রাইব করবা। এই জায়গা যত আছইন সবর চ্যানেল সাবস্ক্রাইব করবা, কারণ আস্তে আস্তে সবর লগে আপনারা পরিচয় হইব। তো এখন আমরা কি বই গিয়া, আর বওয়ার পরে একটু সময় আড্ডা দিয়ে আমরা কিছু মাত আছে মাতিয়া, দেন আপনার লগে দেখা হবে। মুচকি হাসির। আসসালামু আলাইকুম। ভাই, কিতা খবর? ভালা নি? ও, ভাইরে তো ইউটিউবও দেখছি আমি, বহুত দেখি। অবশ্যই আপনারা আসাদ ভাইর লগে থাকবা, আর আমরাও মাঝে মাঝে আসাদ ভাইর লগে আমরা ইনশাআল্লাহ। দেখা দিমু আপনাদের চ্যানেলে। আর সবর আগে কিন্তু মুচকি হাসি সাবস্ক্রাইব করে, মুচকি হাসি সাবস্ক্রাইব করে, মুচকি মুচকি হাসিয়া আমরার লগে থাকবো। অবশ্যই, অবশ্যই। আসসালামু আলাইকুম। বাই। সবাই সবার চ্যানেল তুকিয়ে তুকিয়ে বের করে সাবস্ক্রাইব করে দিবে। সাবস্ক্রাইব। ওকে, এখন কথা হইছে ভাই, অত নাম থাকতে আপনে মুচকি হাসি কিতা লাগি দিলা? তাই ওই মুচকি হাসি, ওই তো। মুচকি হাসি এটা আসলে একটা মেলাইয়া হাসি তো দিতা পারতা। না, না, মুচকি হাসি এটা দেখে মনে মনে মুচকি হাসলাম। মুচকি হাসি ও কারণে নাম দেওয়া হইছে, এগু আমি সবর পরামর্শ অনুযায়ী দিছি, এগু হইলে মুচকি হাসি আল্লাহ রসুলর সুন্নত। ঠিক আছে। সুন্নত হিসাবে আমরা মুচকি হাসি নাম দিছি আর কি। আমার অনেক সিনিয়র ভাই অকলর লগে পরামর্শ করি আর কি। তো আর প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আমরা এখন ব্লগ কররাম সবে। আজকে অমিত নাই, অমিত আজকে আইছে না, যার কারণে সবটা আমি আপনারারে সুন্দর করি দেখাইতে পারলাম না। আসলে বুঝলাম না জিনিসটা কিলাখান অর। তো অবশ্যই আপনারা দেখবা ভিডিওটা, সারা ভিডিও দেখবা। আর এখন আসলে করে আমরা সবে ইন্ট্রো ইন্ট্রো দিলাম আর কি। ও আর তো আর এখান জাকারিয়া সিটি, আপনারা তো অবশ্যই জাকারিয়া সিটিতে আইছইন অবশ্যই। Johnny, Johnny, yes, papa. ইটা, ইটা। Johnny, Johnny, yes, papa. Eating sugar. No, papa. Open your mouth. লাইনে থাকো, পুরা লাইনে, লাইনে। ভাই, স্যাটেলাইট জব। Hello everyone, বড় বড় ইউটিউবার, সব আজকে আমরা একলগে মিলছি, একত্রিত হইছি। সবাই দোয়া করবা, সাপোর্ট করবা, ইনশাআল্লাহ। আগামীতে আমরা আপনারারে ভালা কিছু দিতে পারবো। কম, এটা বড় বিষয় না। তোমরা কন্টেন্ট ক্রিয়েট করো, তোমরা যার যারই ট্যালেন্ট দেখাইরা, কিন্তু ভালা জিনিস দেখাইবা, ভালা মেসেজ দেওয়ার চেষ্টা করবা। আর একটা জিনিস, আমরা সিলেটি যারা আছি, বিশেষ করি একে অন্যরে হেল্প করতে, ইলাখান হেল্প নাই যে, "ভাই, তুমি আমার খাবারটা বানাই দিলাও", এটা কোনো হেল্প না। হেল্প হইল ওটা। এই ভাই, তা ভাই, দুইজন। লাইভ আছে, লাইভ, লাইভ। দুইজন লাইভ আমি দেখতাম। অনেক কন্টেন্ট ইউটিউবার অকল আছইন যে, "আইও ভাই, প্রমোট করি দাও। প্রমোট করি দাও। প্রমোট করি দাও ভাই, আমারে পেইড প্রমোশন দিলাও।" আগে নিজর ফ্যান ক্রিয়েট করো। নিজর ফ্যান ক্রিয়েট করার পরে তুমি যা ছাড়বা, তোমার ফ্যানে তোমার তাও দেখবো, তোমার তাও সাপোর্ট করবো। আর আরেকটা জিনিস ভাই, একটা টার্গেট রাখা লাগবো, 70টা হোক, 100টা হোক ভিডিও ছাড়বো। ভিডিও আগে সাবস্ক্রাইব আউক না আউক, ভিউ আউক না আউক, ছাড়তে আমার ভিডিও একটা ভিডিও ভাই ভাইরাল হবে, এক ভিডিও ভাইরাল হলে। দেখো কার না দেখো কার, আমি ভিডিও বানাই যাইমু। আর ভিডিওর মাঝে সুন্দর সুন্দর মেসেজ দিবা, যে মেসেজগুলায় মানুষ অনুপ্রেরণা পায়, উৎসাহিত হয়। ও ধরনের ভিডিও আপনারা বানাইবা, ভিডিওর মাঝে ধরনের সুন্দর সুন্দর মেসেজ আপনারা দিবা, যাতে আপনারা দেখিয়া আরেকজন উৎসাহিত হয়। বাট এমন কোনো জিনিস করবা না যে জিনিসের কারণে আজকে অন্য জায়গা মানষে আমরারে গাইল দে। ওই জিনিস করবা যাতে আমরারে দেখিয়া ওই জিনিস শিখে। আর বাঙালি আমরা এমন এক জাতি, আমরার রাস্তা বিশ্বে ফলো করে, আমরার সংস্কৃতি, আমরার সিলেটি সংস্কৃতি, আমরার সিলেটি ভাষার রাস্তা বিশ্বের মানষে ফলো করে। এমনকি আমরা এমন এক জাতি যার তো নিজস্ব একটা ল্যাঙ্গুয়েজ আছে, প্লাস আমরা যেনো যাই, ও জায়গার মানষে আমরা সিলেটি ভাষা শিখাইয়া ছাড়ি। আর আরেকটা জিনিস ভাই, ইনো অনেকে রোস্টিং করে, যেমন সুফিয়ান ভাইয়ে করইন, আমরার নূর ভাইয়ে করইন, তারপরে নেগলেক্টেড বয়েজ কই আমার ভাইয়ে করইন, তারপরে আমার আসাদ ভাইয়ে করইন। কিছু জিনিস আছে, ওদের সিলেট লইয়া গালিয়াইশন করছে, আর সুফিয়ান ভাই তো অল টাইম লাগিয়া, তাই লাগিয়া লাগিয়া আছইন। এই জিনিসগুলা কিন্তু খুবই রিক্সি জিনিস, হাছা কথা ভাই। তো এই ক্ষেত্রে আমি কইতাম চাই যে যখন কেউ একজন বিপদর বা তখন আমরা হকলে তানরে সেভ করতাম বা তানরে সাপোর্ট করতাম যে ভাই, ওলা ওলা। যদি আমরা সরকারি আইনত ভাবে নাও পারি, তাও মানে মনে মনে মাতি অইলেও কইতাম যে ভাই ঠিক আছে, আমরা আছি, আর আমরা হেল্প ওই যে উদাহরণ আমি দিলাই, আমি গত মাসে তিনটা স্ট্রাইক খাইছি, আমার চ্যানেল গেল গিয়া। তিনটা স্ট্রাইক খাইছি, মানে টানা তিনোটা। টানা তিনটা স্ট্রাইক খাওয়ার বাদে আমি ইন্ডিয়াত যোগাযোগ করছি, তারা আমারে খুব বেশি হেল্প করছে। তিনটা স্ট্রাইক খাইছে, খাওয়ার পর আমার তো পুরা মানে আমি মাথা, মানে মাথার দুই সাইডের রগে ওলা বাড়ি মারে আমার, মানে ওলা অবস্থা খারাপ অইছে আমার। পরে আমি ইন্ডিয়া যোগাযোগ করার পরে তারা আমারে খুব বেশি হেল্প করছে। কেনে করছে? আন্তরিকতা দিয়ে করছে, তাহলে আমার ভালো সম্পর্ক। তো সেম আমরা যে ওলা কারো বিপদে পড়ে, আমরা ওলা জাফাই করতাম। তারা মেইল টেইল দিয়ে করে ফোন দিয়ে তারা থ্রেট মারছে। সন্ধি, তার সাথে কেন হবে তোমাদের সন্ধি? চোখ কান খোলা রাখো, কি কারণে ধোঁকা খাও, কি কারণে দাঁড়ালেই মাঝখানে পড়ে যাও? লড়াইয়ের দিনকালে যতবার ব্যথা পাবে। সো ভিউয়ার্স, আপনারা দেখতা পাররা, আসলে আমরা মিট আপ করছি, সবে এনজয় করছি, পরিচিত অইছি সবর লগে। তো আশা করি ভিউয়ার্স আপনারা ভিডিওটা ভালা লাগবো দেখিয়া, অবশ্যই দেখবা। আর মোটামুটি কম বেশ সবে সবরে চিনতা পারছইন, সিলেটে যত বড় একটা ইউটিউব কমিউনিটি আছে, যত বড় একটা ইউটিউবিং কমিউনিটি আছে। তো আপনারা অবশ্যই দেখতা পারছইন, অবশ্যই আপনারা ভালা লাগছে দেখিয়া, অবশ্যই আপনারা আমরার লগে থাকবা, সাপোর্ট করবা, আমরার ভিডিও বেশি বেশি করি দেখবা। আমরার ভিডিও শেয়ার করবা, লাইক কমেন্টস করবা। আপনারা like comment share আমরারে অনুপ্রেরণা যোগায়। ইনশাআল্লাহ আপনারা সব ভালোবাসা সাপোর্ট পাইলে আগামীতে আমরা সব একটা ভালা পজিশন দিতাম পারমু। ইউটিউবিং করার মূলত কারণ অইছে আমরা এই ব্লগ কররাম সিলেটর, আস্তা সিলেটরে আমরা রিপ্রেজেন্ট কররাম, আস্তা সিলেটরে আস্তা বিশ্বর কাছে আমরা তুলিয়া ধররাম। সো আশা করি আজকে ভিডিওটা আপনারা সব ভালা লাগবো, লগে থাকবা, সাপোর্ট করবা ইনশাআল্লাহ। আর অবশ্যই আসাদ ভাই চ্যানেল সাবস্ক্রাইব করি রাখবা, আর আমরারও ফান বাইটর লগে অবশ্যই থাকবা। ফান বাইটর নাটক, সুন্দর সুন্দর নাটক আয়, ইমোশনাল নাটক আয়, সুন্দর সুন্দর ব্লগস আয়, কন্টেন্ট আয়। রোস্টিং ভিডিওটা খুব মজা লাগে। মাতউক্কা, আপনে আরম্ভ করুন। সো আমরা এখন সময় সব ইউটিউব কমিউনিটি সিলেটর ভাই ব্রাদার সকলে আমরা মিট আপ করলাম, ভালা লাগছে। সুফিয়ান ভাই আছইন, জনি ভাই আছইন, এরপরে নূর ভাই আছইন, এরপরে আরো বহুত ভাইয়াইন অকল আছইন, ভাইয়াইন্তর অভাব স্যার, খালি বইনাইন নাই। ওকে, এনিওয়ে, সো আমরা এখন ভিডিও এন্ডিং করিলিমু। তুমি ভাই কিছু কই দেও। খুব খুশি অইছি রে ভাই, তারা আইছইন, সব আইছইন, সুন্দর ভালা রেসপন্স করছইন। আমরাও মনে করছিলাম না ইলান, আমরা কিন্তু হঠাৎ করি উড়াধুরা করিয়া করা অইছে, বুঝছি না ইলান আইবা। আর সবে খুব ভালা রেসপন্স করছইন, সামনে আমরা বড় কিছু করতে পারবো ইনশাআল্লাহ। ইনশাআল্লাহ। সাপোর্ট পাই। সুফিয়ান ভাই কিছু কইতা নি? কিছু কই দেও ভাই। না, আমার কিছু কওয়ার নাই। ভাই চ্যানেল অবশ্যই সাবস্ক্রাইব করবা, লগে থাকবা। আর অবশ্যই আমরার সিলেটি ইউটিউবার অকলর লগে থাকবা, ব্লগ সব সিলেটর সুন্দর সুন্দর জাগা তুলিয়া ধরবা ভাই, আপনারা সবে দেখবা। ধন্যবাদ। সো, সবে সাপোর্ট করবা ইনশাআল্লাহ, আপনারা সবর দোয়া ভালোবাসা, আমরা একসময় সিলেটে একটা ভালা লেভেলো লই যাইতাম পারমু। সো, অতটুকু আজকে ভিডিও, দেখা অইবো next video, next topic. ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।